الشيطان الرجيم. بسم الله الرحمن الرحيم. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. وأما السائل فحدث. صدق الله العظيم. މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން ވިލިމާލޭގަ ފައްޓާ ބަގީގެ ހިދުމަތް އިފްތިތާޙު ކުރުމުގެ ރަސްމިއްޔާތަށް އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ. ރަސްމިއްޔާތު. ހިތްވަރާ އަޒުމުގާ. މާލެ ސިޓީ ކައުންސިލް. ނުކުމެ ޚިދުމަތްކުރަން އާދެ ތައްޔާރުގަ. ފިކުރު ކުރަމުން ތިބީ އިސްނަގާ ފާޅުގަ. ޙިކުމަތާ، ހިންމަތާ، ހިތްވަރާ އަޒުމުގަ. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލެ ސިޓީ ކައުންސިލް. އެކުވެގެން ރައްޔިތުންނާ. މާލެ މާ އުފާވެރި ބިނާ ކުރުމަކީ. އޮންލައިންކޮށް ބަގީގެ ހިދުމަތް ހޯއްދެވުމަށް vilibuggy.gov.mv އަށް ފޯނު ނަންބަރު އަދި ބުކިން ހައްދަވާ ތާރީޚު ޖައްސަވާ. ފައިސާ ދެއްކޭނެ ތިން ގޮތުގެ ތެރެއިން އެއްގޮތް އިޚްތިޔާރު ކުރައްވާ. ފައިސާ ދެއްކޭނެ ތިން ގޮތަކީ ނަގުދު ފައިސާ، ޓްރާންސްފާ އަދި އޮންލައިން. ބަގީގެ ހިދުމަތަށް އެދިލެއްވުމުން ފޯނަށް މެސެޖެއް ލިބިވަޑައިގަންނަވާނެ. އޮންލައިންކޮށް ޕޭމަންޓް ދައްކަ. އަލި. އަލި. ކުރިމަތިލާނެ. އަދި އެ ކައުންސިލްގަ ތަމްސީލު ކުރާ އަޅުގަނޑު ވަރަށް ލޯބިވާ އަޅުގަނޑުގެ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، ވިލިމާލެ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އާދެ، ކެތްތެރިކަމަކީ ފާހަގައެއް، އެއީ ލޯބީގެ ފާހަގައެއް. ތިމާ މީހަކު ދެކެ ލޯބި ވެއްޖެނަމަ، އެހެން ހުރިހާ ކަމަކަށްވުރެ އެމީހެއްގެ ކަންކަމުގަ ކެތްތެރިވާނެ. މިއީ ކޮންމެ ލޯތްބެއްގެ ވެސް ޒާތު. އަޅުގަނޑު ވިލިމާލެ ދާއިރާގެ ރައްޔިތުން ދެކެ ވާ ލޯތްބަކީ ވެސް ކެތްތެރިކަން، ދުލާ ކަންފަތް، އެ ލޯތްބާ، ރައްޔިތުންގެ ލޯތްބާ އިތުބާރު ދެމެހެއްޓުމަކީ އަޅުގަނޑުގެ މަސައްކަތުގެ އެންމެ މުހިއްމު ހިއްސާ. ދަސްވި ދަސްވުންތަކުން ނެރެވުނު ހިތްގައިމު ފޮނި ނަތީޖާއެއް. ގޮންޖެހުންތަކެއް، އެކުވެރިކަމާ ލޯތްބާ ކުލުނުގެ ބާރު ދެނެގަނެވޭ ކަމެއް. ޙުރުމަތާ އިޙްތިރާމްގެ ކުރިމަތީގަ ލަދުގެންނެވުމާ، ދަށްކޮށްލުމާ، މަލާމާތާ ފުރައްސާރައަށް ޖާގަ ނެތްކަން އެނގި ކަށަވަރުވާ ކަމެއް. އާދެ، ވިލިމާލޭގެ އެއްގަމު ދަތުރުފަތުރުގެ ދަތިކަމަށް ހައްލެއް ގެނެސްދިނުމަށް މަސައްކަތް ކުރާނެ ކަމީ، ލޯކަލް ކައުންސިލް އިންތިޚާބުގެ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ އަޅުގަނޑު ކުރި ވަރަށް ބުރަ ކެމްޕޭންގަ ވިލިމާލެ ދާއިރާގެ ރައްޔިތުން ވިލިމާލޭގެ މި ފަސްގަނޑުގަ އަޅުގަނޑު ދައްކާފައިވާނެ ހަގީގީ ވާހަކަ. އެ ދުވަހު އެ ޖަލްސާގަ މިވަގުތުގެ މާލެ ސިޓީގެ މޭޔަރ ކެންޑިޑޭޓެއްގެ ގޮތުގަ ހެކިވަޑައިގަންނަވާނެ އިންނަވާނެ ޖަލްސާގަ. ޚިދުމަތް ރައްޔިތުންނަށް ލިބެމުން ނުދާތީ، ފުރިހަމަ ކުރަންޖެހޭ އެއްބަސްވުމެއް ވެފާވާ 99 ހޯލްޑިންގްސް ކުންފުނީގެ ވެރިފަރާތާއެކު ވެފާވާ އެއްބަސްވުން ބާތިލް ކުރުމަށް ހުށައެޅީ ވިލިމާލެ ދާއިރާގެ ކައުންސިލަރު. އަދި ވިލިމާލޭގެ ރައްޔިތުންނަށް މާލެ ސިޓީ ކައުންސިލުން ބަގީގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ހުށައެޅީ ވެސް ހަމަ ވިލިމާލެ ދާއިރާގެ ކައުންސިލަރު. އާދެ، ވިލިމާލެ ދާއިރާގެ ކައުންސިލަރުގެ ހައިސިއްޔަތުން މިއަދަކީ 3 އޭޕްރީލް 2023 ވީ މި ހޯމަ ދުވަހަކީ ވިލިމާލޭގަ ފަސޭހަ ރަހުމަތެއްގަ ދައްޗެއް ތުރާލެއް ނެތި ދުއްވާ އެއްޗެއްގެ ފަސޭހަކަމާ އޭގެ ލުއި އަގު ތަޖްރިބާ ކުރައްވަން އެތައް ދުވަހަކުއްސުރެ އެދި އެދި ތިއްބެވި މި ދާއިރާގެ ރައްޔިތުންނަށް އަޅުގަނޑު ވީ ވައުދެއްގެ އުފާވެރިކަން ފެށޭ ދުވަސް. މިކަމާ އަޅުގަނޑު އުފާވަނީކީއެއް އަޅުގަނޑު ކުރަން އުޅުނު ކަމެއް ކުރެވުމުން އެކަންޏެއް ނޫން. އުފާވަނީ ދާއިރާގެ ރައްޔިތުންނަށް ލިބިވަޑައިގެންނެވި ބޮޑު ފަސޭހައަކަށް ވެސް ވާތީ. ފަހިވީތީ. ހިތްގައިމު ބަގީއެއްގެ އަރާމުން ތިޔަބޭފުޅުންނާ ތުއްތު ކުދިން ހިތް އުފާ ކުރެއްވޭނެތީ. އާދެ، ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، ހިތްވަރުގަދަ ކުރުމަކީ އޭގަ ބިރުނެތްކަމެއް ނޫންކަން އަޅުގަނޑަށް ދަސްވެއްޖެ. އެހެނަސް، އެ ބިރުވެރިކަމުގެ ކުރިމަތީގަ ކުރާ ހިތްވަރަކީ އޭގަ ފޮނި މީރުކަމާ ކާމިޔާބު އެކުލެވިގެންވާ ކަމެއްކަން ވެސް އިހުސާސް ކުރެވިއްޖެ. ހިތްވަރުގަދަ މީހަކީ ބިރު އިހުސާސް ނުވާ މީހެއް ނޫންކަން ވެސް ދަސްވެއްޖެ. އެހެނަސް، ހިތްވަރުގަދަ މީހަކީ އެ ބިރާ ކުރިމަތިލާ ފަތަހައިގެ ނެލްސަން މަންޑޭލާ ދުނިޔޭގަ ނެތްނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ޝުކުރިއްޔާއޭ. އެމަނިކުފާނުގެ އިސްވެ މިދެންނެވި ރައުޔުތަކަކީ ކިހާ މިންވަރެއްގެ ހަގީގަތެއް އޭގަ ވާ އެއްޗެއްކަން އަޅުގަނޑު ތަޖުރިބާ ކޮށްފީމޭ. އާދެ، މާލެ ސިޓީގެ މޭޔަރަށް މި ފުރުސަތުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަމުން، ވިލިމާލޭގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް މަރްޙަބާ ދަންނަވަމުން، ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ އުފަލުގަ އަޅުގަނޑުމެން އެންމެން އުފާކުރާ ޙާލު އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލަރ ނަހުލާ. ވިލިމާލޭގެ ލޮބުވެތި މަސައްކަތް ކުރައްވާ އެންމެހާ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ ވިލިމާލޭގެ ރައްޔިތުން ވަރަށް އުފާކުރާނެ ދުވަހެއް. އިރާދަކުރެއްވިއްޔާ، މިއަދު މި ފެށިގެން މިދާ ޚިދުމަތަކީ އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލުން އުއްމީދު މި ކުރަނީ، ތިޔަ ލޮބުވެތި ރައްޔިތުން ހިތްހަމަ ޖެހޭ ފަދަ ފެންވަރެއްގަ، ހިތްހަމަ ޖެހޭ ގޮތަށް، ތިޔަ ލޮބުވެތި ރައްޔިތުން އެދޭ ގޮތަށް އަޅުގަނޑުމެންނަށް ތިޔަބޭފުޅުންނާ އެކީގަ ގުޅިގެން ތިޔަބޭފުޅުންނަށް ޓަކާ ފޯރުކޮށްދެވޭނެ ޚިދުމަތަކަށް ވެގެން ދާނެ ކަމަށް. މި ޚިދުމަތް، ވިލި ބަގީ ޚިދުމަތް ދިނުމުގަ އަޅުގަނޑު އެދެނީ ތިބޭފުޅުންގެ ސަޕޯޓް، ތިޔަބޭފުޅުންގެ އެހީތެރިކަން މިކަމުގަ ދެއްވުން. ކޮންމެ ކަމެއް ފަށައިގަންނައިރު ވެސް އޭގެ ޒާތަކީ ކޮންމެސް ކަހަލަ އުނި ސިފަތަކެއް ހުންނާނެ. މާލެ ސިޓީ ކައުންސިލުން މި މަސައްކަތް މި ފަށައިގަތީ ވެސް މިއަދާ ހަމަޔަށް ރައްޔިތުންގެ ޚިޔާލު ހޯދައިގެން. އެހެންނަމަވެސް، ހަމަ އާ ކަމެއް ކައުންސިލަށް. ތިބޭފުޅުންނަށް މި ރަށުގަ އާ ކަމަކަށް ނުވެދާނެ. އެހެންނަމަވެސް، ކަންތައްތަކެއް ގޯސްކޮށް ގޮއްސަ އޮތީމަ، އަޅުގަނޑުމެން މި ކަމާ މި ހަވާލުވާން ނޫނީ އަޅުގަނޑުމެން މި ފަށަން މި ޖެހުނީ. އެހެންވީމަ، އަޅުގަނޑު އެދެނީ މި ޚިދުމަތް ފުރިހަމަ ގޮތުގަ ގެންދިޔުމުގަ ލޮބުވެތި ރައްޔިތުން، ވިލިމާލެ ދާއިރާގެ ހުރިހާ ރައްޔިތުން ދެއްވަންޖެހޭ ހުރިހާ ޚިޔާލަކާ މަޝްވަރާއެއް ވެސް ދެއްވުން. އަޅުގަނޑުމެން މިތިބީ ރައްޔިތުންނާ އެކު. ރައްޔިތުން އެދޭ ގޮތަށް ޚިދުމަތް ދިނުމުގަ މި ކައުންސިލް ދާނީ ކުރިއަށް. އަޅުގަނޑުގެ ވިސްނުމުގަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ހުރިހާ ރައްޔިތުންނަކީ ހަމަހަމަ ބައެއް. މާލެ ސިޓީގެ ކޮންމެ ރައްޔިތެއް ހަމަހަމަ. އެގޮތުން ވިލިމާލޭގެ ކައުންސިލް ރައްޔިތުންނަށް، މާލޭގެ އެހެން އަވަށްތަކުގެ ރައްޔިތުންނަށް މާލެ ސިޓީ ކައުންސިލްގެ ކުރިމަތީގައި އެއްހަމައެއްގަ ތިބި ބައެއް. އެހެންވީމާ، މި ދާއިރާއަށް ލިބެންޖެހޭ ޚިދުމަތްތައް ގެނެސްދިނުމުގަ އަޅުގަނޑުމެން ތަފާތެއް ނުކުރާނަން. އަޅުގަނޑުމެންނަށް ކުރިމަތިވަނީ ގޮންޖެހުންތަކެއް. އެ ގޮންޖެހުންތައް ގިރާ ކުރުމުގަ އަޅުގަނޑުމެން މި މަސައްކަތްތައް ކުރަން ޖެހެނީ. ވަރަށް ގިނަ ގޮންޖެހުންތަކާއެކުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން ޖެހިގެން މި ޚިދުމަތް މި ތައާރަފް މި ކުރެވެނީ. އެހެންނަމަސް، ކުރިއަށް އޮތީ އިރާދަކުރެއްވިއްޔާ އުފާވެރި ދުވަސްތަކެއް ގޮތުގަ އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ. މީ ހަމައެކަނި ފެށުމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ ތިބޭފުޅުން ދެކިވަޑައިގަތުމަށް. މި ރަށުގަ، މި އަވަށުގަ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުން ބޭނުންވެލައްވާ ގިނަ ކަންތައްތަކެއް މި ކައުންސިލުން ކުރިއަށް ގެންދަން މިވަނީ ނިންމާފަ، މަޝްވަރާ ތިބޭފުޅުން ދެއްވާފަވާ ގޮތަށް. މި ރަށުގަ، މި އަވަށުގަ އެންމެ ބޮޑަށް ބޭނުންވެފަވާ އެއްކަމަކީ ގެދޮރުގެ ދަތިކަން ހައްލު ކުރުން. އެކަމަށްޓަކާވެސް ހަގީގަތުގަ މިއަދާ ހަމައަށް އައިއިރުގަ ލޯ ކުރިމަތިން ފެންނަ ގޮތަށް އެ މަޝްރޫއު ނުގޮސް އޮތީވެސް ހަމަ ވަރަށް ގިނަ ގޮންޖެހުންތަކާއެކީގަ. އަޅުގަނޑު ބޭނުމެއް ނޫން މި ދަނޑިވަޅަކީ މިވެނި ފަރާތަކުން މިހެން ހެދީމަ މިހެން ވެގެން ދިޔައީއޭ އެ ވާހަކަ ދައްކާކަށް. ޖުމްލަ ނަޒަރަކުން އަޅުގަނޑުމެން